명곡이죠 이거. 흐르는 강물을 거꾸로 거슬러 오르는 연어들의 도무지 알 수 없는 그들만의 시한 일들처럼 깨어나는 흩어진 나 걸어가는 이 길 앞으로 얼마나 더 많이 가야만 하는지 열어먹고 싶다고요? 여러 갈래 길 중 많은 이 길을 내가 걸어가고 있는 돌아서 갈 수밖에 없는 허불한 길 너무 안 보인다. 걸어가다 보면 저 넓은 꽃밭에 누워서 날 쉴 수 있겠지. 근데 제가 맨날 이거 뭐야 라이브 할 때마다 노래만 하는 것 같은데 아니죠? 아니네. 그번엔 아니구나. 이거 듣고 기운나. 다행입니다. 저희 노래 진짜 좋아요. 이 노래도 자주 불러요. 여러 갈래 길 중 내가 걸어가고 있는 막막한 어둠으로 별빛조차 없는 길일지라도 걸어가다 보면 어머니 깨신다. 엄마도 여기서 보고 있을지도 몰라요.